ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดีทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ต้านสาธุชนตังหลายได้บำเพ็ญมาแต่อดีตและปัจจุบัน เสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยเป๋นต้น โปรดมาปกปักฮักษา หื้อต้านตังหลายทุกคนตี้ฟังรายก๋านนี้ มีความสุขความเจริญเหมือนกั๋นทุกคนทุกท่านแด่เทอญ วันนี้ตุ๊ลุงยังปิ๊กมาหื้อความฮู้เรื่องธรรมะแก่ปี้น้องวงศาคณาญาติตังหลายเช่นเคย ดังตี้มีคนเฒ่าคนแก่ ป้อออกแม่ออกหลายคนบอกว่า หื้อตุ๊ลุงจัดไปเมินๆ นานๆ เถิงมันจะเจ๊าหน้อยก็เถิงเวลาตี้เฮาจะลุกกั๋นแล้ว ทำก๋านทำงาน ก่อนตี้จะได้นำเอารายก๋านนี้มาเสนอหื้อต้านตังหลายฟัง ขอเจิญจวนป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา ลูกเต้าหลานเหลนทุกคน พร้อมใจ๋กั๋นไหว้พระก่อนเน่อ ว่าตวยเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะ คะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม สบายใจ๋แล้วบ่ แถมน้อยนึ่ง ทำตึงวันตึงวันเน่อ ตวยตุ๊ลุงตึงวันตึงวัน แถมน้อยนึ่งก็ว่าคนเดียวได้แล้ว สำหรับคนตี้ยังบ่ได้นะ สำหรับคนตี้ได้แล้วก็บ่มีปัญหาหยัง ก็ว่ากั๋นตวยกั๋นไปเอี้ย เพราะว่าเฮาถือว่าเป๋นสิ่งศักดิ์สิทธิ์ตี้เฮาเคารพนับ พระพุทธเจ้าเป๋นบุคคลธรรมดาเนี่ย มีป้อมีแม่ ยังบ่ปอมีเมียมีลูกตวยแถมซ้ำ เป๋นผู้หนีออกจากกามคุณตังหลาย แล้วไปปฏิบัติธรรมบวช สร้างบารมีเรียกว่าเนกขัมมะบารมีในก๋านบวช จะบวชเป๋นตุ๊เจ้า บวชเป๋นเณร บวชเป๋นชี ถือศีลแปด เป๋นพระฤๅษีจีไพร ก็จื้อว่าปฏิบัติเนกขัมมะบารมี บ่ใจ้ว่าเอาเวลาไปเสีย เอาเวลาไปทรง ปฏิบัติเนกขัมมะบารมี คนตี้บ่เข้าใจ๋ว่าบวชแล้วเอาผ้า เอาเสียเวลา เวลาอย่างใดก็ต๋ามเต๊อะ มันก็เป๋นของใผของมัน เศรษฐีมหาเศรษฐี คนตุ๊กข์คนยาก เปิ้นบ่ใจ้ว่าเอาหื้อสำหรับเศรษฐี เอาหื้อคนเป๋นหัวหน้าคน หื้อหมด เถิงคนตุ๊กข์คนยาก อันนี้คือธรรมชาติเวลานี่ สุดแล้วแต่ใผจะตักตวงเอาได้นักน้อยเต้าใดต๋าม วันวันนึ่งได้ทำประโยชน์อะหยังพ่อง ทั้งส่วนรวมและทั้งส่วนตั๋ว เปิ้นบ่หื้อใผคนใดคนนึ่ง หื้อกู้คนกู้คน ธรรมะในตางพระพุทธศาสนาตี้พระองค์แสวงหามานี่ก็เช่นเดียวกั๋น บ่อาศัย บ่มีพรรค บ่มีพวก บ่มีหมู่ บ่มีคณะ หื้อกู้คน สำหรับคนตี้ปฏิบัติ บ่จ๋ำกัด บ่มีพรรค บ่มีพวก บ่ว่าใผเหล่านั้นจะเป๋นคนใด คนตุ๊กข์คนยาก คนร่ำคนรวย คนมั่งมีสีสุข คนเศรษฐี คนตุ๊กข์คนจ๋น หัวหน้าคน ลูกน้องคน หื้อเต้าเดียวกั๋นหมด ธรรมะก็เช่นนั้น คนใดปฏิบัติก็ได้ดี บ่ปฏิบัติก็บ่ได้ดี กรณีตี้บางคนเข้าใจ๋เกี่ยวกับว่า ตานก็ตานแต๊ตานว่า ไหว้พระธาตุพระบาทพระธรรมตี้ไหน เปิ้นไปก็ไปตวยเปิ้น ยังเป๋นพยาธิอยู่ อันนั้นเป๋นก๋านเข้าใจ๋ผิด มันอยู่ตวยกั๋นบ่ได้ เรื่องโรคภัยไข้เจ็บ โรคภัยไข้เจ็บกับบุญนี่บ่ได้ บ่ใจ้อันเดียวกั๋น เพราะว่าโรคภัยไข้เจ็บนั้นเกี่ยวกับอากาศ มันฮ้อนเกินไป มันหนาวเกินไป ก็ทำหื้อคนป่วย ฝนตกลงมาเป๋นหวัดเป๋นอานเนี่ย บ่ใจ้บุญ บ่ใจ้บาป สอง ความฮ้อน ความหนาว สาม อาหารตี้เฮากิ๋นเข้าไป นักล้ำไป น้อยล้ำไป กิ๋นอาหารตี้บ่เป๋นประโยชน์ กิ๋นของแสลงเข้าไป สูบบุหรี่อีกา ดื่มเหล้านี่เป๋นประจ๋ำเนี่ย อันเนี้ยทำหื้อเกิดโรคภัยไข้เจ็บ บ่ได้เกี่ยวกับบุญกุศล นอกจากนั้นก็อุบัติเหตุ จ๋นปอกดกกแข้งกกขา หูหนวกต๋าบอด บ่ได้เกี่ยวกับบุญกุศล ปี้น้องตี้ก่ำลังเจ็บก่ำลังป่วยอยู่ จะไปยู้หื้อบุญหื้อบาปเน่อ อันใดเป๋นอันนั้น เป๋นเรื่องของตางร่างก๋าย บ่ใจ้เรื่องของบุญของบาป บุญก็คือคน คุณงามความดีน่ะ ตี้เปิ้นเคารพนับถือสักการะปู๋จาน่ะ ไปตี้ไหนเปิ้นต้อนฮับ เปิ้นฮักเปิ้นแปงน่ะ อันนั้นคือตั๋วบุญ มีลูกก็เป๋นคนดี มีเมียมีผัวก็เป๋นคนดี มีปี้น้องวงศาคณาญาติก็เป๋นคนดี เมื่อตะวานี้ตุ๊ลุงเอากำตี้ว่า แม่ญิงคนใดถ้าเป๋นอย่างอี้ หื้อหลีกหื้อเว้นเหียเน่อ ป้อจายนี่บ่ใค่อยู่ตวย พอแม่ออกแม่ญิงได้ยินเข้าใส่ โทรศัพท์มาตังหน้าไมค์หลังไมค์ บอกว่า ตุ๊ลุง ว่าหื้อกับแม่ญิงอย่างเดียว เอาป้อจายลงพ่องเน่อ เกิดปัญหาเกิดขึ้นแล้ว ทั้งๆ ตี้ลุงบอก ตุ๊ลุงบอกหื้อแล้วว่า บ่ว่าหื้อใผเน่อ หื้อว่าไปต๋ามน้ำ ธรรมไปต๋ามตั๋วเนี่ย ต๋ามธรรมมันออกมาตี้ได้ศึกษาเล่าเรียนมา ตี้ได้ไปฮู้ไปหัน ไปอ่านหนังสือ ไปปะเข้าใส่ นำมาเสนอ บ่ได้ว่าหื้อใผคนใดคนนึ่ง นำมาเสนอจะเนี้ย เพื่อปรับปรุงแก้ไขนิสัยของตั๋วเอง แล้วมีแม่ออกหลายคนบอกว่า ว่าหื้อป้อจายพ่องเน่อ อี้แถมเมาะ ก็ไหนๆ ไหนๆ แล้ว บ่หื้อบัวจ๊ำน้ำ ตี้เขาว่ารักพี่เสียดายน้อง เอาเถิงป้อจายแม่ญิง ต๋ำนานของป้อจายก็มี ฟังเน่อ ใผมีปากก๋ามีกระดาษจดไว้เหีย ป้อจายนี่มีอยู่ 10 อย่าง ป้อจาย นึ่ง ป้อจาย สอง ป้อจ๊า สาม ป้อท้ากิ๋นกับเมีย สี่ ป้อต๋าเพี้ยอุผิ ห้า ป้อจายถลิเอี่ยวกาด หก ป้อจายน้ำหยาดค่อนก้น เจ็ด ป้อจายน้ำต้นปาก น้ำต้นคอกุด แปด ป้อจายสุดขี้เหือด เก้า ป้อจายเดือดเหมือนผี 10 ป้อจายหนีแสนเตื้อ อันนี้เป๋นนิสัยป้อจายตี้บ่ดี ละเอกละอ่อนลูกหลานเหลนของตุ๊ลุงผู้คนตี้ฟังตุ๊ลุง ถ้าใค่ได้ผัวนะ จะไปนับได้นับเอาปะเลอะ ป้อจาย ไปตางใดก็ข้องใส่ป้อจาย เอากั๋นแล้วบ่ใจ้ว่าวันสองวันมันละมันขว้างกั๋น เหมือนกับงัวกับควาย บ่ใจ้อย่างอั้น คนเฮาจะต้องอยู่กับกั๋น กิ๋นกับกั๋น มีลูกมีเต้า มีหลักมีฐาน ไปนับได้นับเอาไปเลย มันจั่งยุ่ง มีแม่ออกหลายคนโทรศัพท์มาหาตุ๊ลุงว่า มันเป๋นจาใดแม่ญิงสามผัวป้อจายสามบท ใค่เตื้อไปได้ผัวตี้มันบ่ดีเนี่ย ก็จ๋ำเป๋นต้องละ บ่ละก็บ่ได้ อยู่ตวยกั๋นมันตุ๊กอกตุ๊กใจ๋ บ่าเดี่ยวนี้ละสองผัวไปเอาผัวตี้สามดีขึ้นมาแล้ว เปิ้นเอาอกเอาใจ๋ อันนี้เฮาก็ยอมอะ เพราะว่ามันบ่ดี กิ๋นเหล้ามา มาบุบมาตี๋ลูกเมียด่า สะปะสะปื้นดูแควนเมีย ใผบ่ได้หลับได้นอนสักคน อันนี้ก็จ๋ำเป๋นได้ละละ ป้อจายสามบทกั๋นเดียวกั๋น ไปบวชอยู่วัดนี่ โอ้ บ่ได้ความ ตุ๊หลวงบ่มีปฏิปทาอะหยังจะหื้อลูกศิษย์ลูกหาสักอย่าง จ๋ำเป๋นต้องสิกอะ เนี่ย บ่มีปฏิปทาอะหยังไว้หื้อลูกศิษย์ปฏิบัติสักหน้อย เอาก้าหันแก่ได้หันแก่ตั๋ว เก็บเอาครอบเอาครัวเหียตน แล้วคนอื่นบ่ดูแลบ่ใจ๋ใส่ มันก็อยู่ตวยบ่ได้อะ จ๋ำเป๋นต้องสิก บวชแถม ไปปะใส่เอาแถมแล้ว เหลือเก่าก่อนเนี่ย กิ๋นเหล้าเหียเนี่ย เล่นหวยกำปึกกำปึกเนี่ย บ่มีอะหยังสักอย่าง อยู่วัดอยู่วา บ่เฟี้ยวบ่ฟัด บ่มีปฏิปทาอะหยังหื้อลูกศิษย์ลูกหาสืบ ก็จ๋ำเป๋นต้องสิกอะ ได้ไปบวชแถมวัดนึ่งดี ตุ๊เจ้าบ่เอาใจ๋ใส่ลูกศิษย์ลูกหา อันนี้ก็อยู่ในดุลพินิจพิจารณาของใผของมัน ตุ๊ลุงบ่ว่าหื้อใผ แต่ว่าว่าต๋ามไม้ต๋ามแบบตี้เปิ้นบอกมาอย่างอั้น ป้อจาย ป้อจ๊า ป้อท้ากิ๋นกับเมีย ป้อต๋าเพียอุผิ ป้อถลิเอี่ยวกาด ป้อน้ำหยาดค่อนก้น ป้อก้นน้ำต้นคอกุด ป้อสุดขี้เหือด ป้อเดือดเหมือนผี ป้อหนีแสนเตื้อ จะได้ขอเมตต๋าเวลากับต้านผู้ฟังตังหลาย อธิบายเรื่องป้อจาย ป้อจ๊า ป้อท้ากิ๋นกับเมีย ป้อต๋าเพียอุผินี่หื้อฟัง ถ้ามันตันจบก็จะจบตึง 10 ข้อนี้ ถ้ามันบ่จบก็จะต่อวันพูกแถม เปื้อบ่หื้อแม่ออกเสียใจ๋ ป้อออกเสียใจ๋ ดีคนอย่าง ฮ้ายคนอย่าง ป้อจายนี่ ข้อแรกนี่ดี สมบูรณ์แบบ โอบอ้อมอารี หื้อเกียรติแม่ญิง ไปตี้ไหนยกย่องเอาไปตวย ว่าเป๋นคุณญิงคุณนาย บ่เอาละเอาทิ้งไว้กับบ้านกับจอง ออกก๋านออกงาน เอาไปตวย งานตี้ว่านี่บ่ใจ้งานกิ๋นเหล้ากิ๋นยาในบาร์ในคลับนะ คืองานตี้ดีๆ มีหน้ามีต๋า เอาไปตวย นับถือว่าเป๋นลูกเป๋นเมีย หมั่นขยันเยียะเวียกเยียะก๋าน ออกคอยกับบ้านกับจอง บ่หื้อเมียได้ตุ๊กข์ได้ยากใจ๋อันใด แต่ก๋านนี้บ่ว่าจ๋ำเป๋นจะต้องทำ ไปเยียะกู้อย่าง จักแผวผ้าแผวสิ้นหื้อเมียนั้นก็บ่ถูกต้อง คือหมายความว่าป้อจายดีทุกอย่าง บ่กิ๋นเหล้า บ่สูบบุหรี่ บ่เล่นไพ่ บ่เจ้าชู้ วางอกวางใจ๋กั๋นกู้อย่าง หมายความว่านอนต๋าหลับไปเต๊อะ จะไปตี้ไหนปี้ไหนก็บ่ต้องเป๋นห่วงแล้ว บ่ต้องไปไล่ดมเสื้อดมผ้า บ่ต้องไปจกกระเป๋ากระเป๋า อย่างนั้นเต๊อะ ไปก๋านไปงานมา ไปต๋ามเวลามาต๋ามเวลา อันนี้ป้อจาย ไปเซาะเอาก่ะ ละเอกละอ่อน ใค่ได้ผัว ใค่ได้สามี ใค่ได้คู่ครอง เซาะเอาคนอย่างอี้ก่ะ ไปได้ก๋ำก๋างกาด ก๋ำลี ก๋ำตี้ไหนตี้เบ่าบ่ฮู้ ไปเยียะก๋าน ไปปะใส่ก๋าน เอามาแล้ว บ่ใจ้ได้ความหยัง บ่ถูกกับป้อแม่แม่เมียเหีย กิ๋นดีเหีย อู้ดีเหีย มาเต๊อะกำกึ๊ดเหียบ่ดาย มีลูกมีเต้าก็ยุ่งยะยุ่งยาก ปัจจัยใช้บ่ป้อบ่กอย เอาละ เอาละ ป้อจายแต๊ สมบูรณ์แต๊ เถิงมันจะบ่งามบ่รูปบ่หล่อ แต่เป๋นป้อจายตี้สมบูรณ์ อันนี้ควรจะแต่งงานตวย อันนี้ข้อนึ่งเน่อ สอง ป้อจ๊า อันนี้ก็บอกยี่ห้อไปเต็มตั๋วแล้ว ป้อจ๊านี่ เยียะหยังจ๊า บ่ฮู้แล้วสักเตื้อ ไปเยียะไฮ่ใส่สวน เอาข้าวบกวางหั้น สับดินหั้นนั่ง อู้กั๋นเหีย หน้าตี้จะบกดินบกสวนได้ไปสักวาสองวาก็บกละ นั่งอู้กั๋นเหีย เออ วันนี้กูจะบกเถิงหั้น วันฮือจะบกเถิงหั้น วันนึ่งจะบกเถิงหั้น บกงบบกงบไว้ เออ สัก 6-7 วันมันก็แล้วอะ เต็มสวนนี่ละ บกเสร็จแล้วก็จะปิ๊กมากะ ปิ๊กมาไซ้หญ้าแถม บกงบบกงบไว้หั้น แล้วก็มาซอยแถม ไซ้หญ้าออกฟั่งออกฟั่ง พอเต็มแล้วก็เสร็จแล้วก็จะขึ้นฮอนละ ขึ้นฮอน ขึ้นฮอน ฮอนไหนเม็ดกา วากา ก็จะเอาน้ำเข้าใส่ฮอนน่ะ เอาน้ำเข้าเต็มแล้ว ดินมันจุ่มแล้วก็จะปลูกอะ เออ ค่ำไปเหีย ตะวันตกไปเหีย บัดนี้เยียะหยังสักอย่าง เอาข้าวบกสับดินแล้วก็นั่งข้าวบก คนโบราณเปิ้นว่าจะไปนั่งข้าวบก จะไปนั่งกั๋นข้าวบกจั้งเจ็บแอว เปิ้นว่าอั้น เออ ความจริงบ่ใจ้ ก็มานั่งก้ามข้าวบกแล้วมันบ่ใค่ลุก โอ้ มีแถมนักหลายอย่างตวยกั๋น จ๊า บ่ตันบ้านตันเมืองเปิ้น ลุกขวาย อันเนี้ยป้อจ๊า หลับก็หลับเดิ็กเหีย เปิ้นหลับอันโลกเสี้ยงตั๋วยังบ่หลับเตื้อ พอใก้จะแจ้งหลับลุกขวายเหีย อันนี้ก็ไปมาเป๋นเจื๊อเน่อ แม่ญิงคนใดเอามาเป๋นเจื๊อ จบ ลายไหนลายนั้น เป๋นตุ๊เจ้าก็ลุกขวายเหีย เป๋นตุ๊หลวงก็ลุกขวายเหีย ต๋อนเป๋นตุ๊หลวงลุกขวายนี่ ลูกศิษย์ลูกหาลุกขวายหมดอะ มันเฮียนแบบตุ๊หลวงหรอก ป้อลุกขวาย ลูกก็ลุกขวายอย่างเดียวกั๋น เป๋นตุ๊หลวงต้องลุกเจ๊าๆ อะ ตี 5 ลุกแล้ว ทำวัตรทำวาแล้ว ฮ้องลูกศิษย์ลูกหาลุก เมินเข้าเมินเข้าเขาจะเฮียนแบบตุ๊หลวง เอาไปอยู่ตี้ไหนก็ได้ ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ อยู่ตี้ไหนก็ลูกศิษย์ลูกหาก็จะได้เฮียนแบบเจ้า สูตรโยโกฮ้อง อันนี้ฮ้องว่าป้อจ๊า สอง ป้อท้ากิ๋นกับเมีย เออ อันนี้จะบ่มีก้าหา ใผได้ยินนี่ก็ฟังเหียเน่อ ท้ากิ๋นกับเมียนี่ กู้อย่างเลย เป๋นหัวหน้าครอบครัวก็บ่ได้ เยียะหยังก็กั๋วปะตกปะเสี้ยง เอาเมียว่าปะตกปะเสี้ยง โอ้ อินดูแม่ญิงพ่องก้า เป๋นเพศตี้อ่อนแอ จะเอาเป๋นหัวหน้าบ้านหัวหน้าจองก็บ่ได้สักอย่าง บ่กล้าบ่เก๋งหยังสักอย่าง จ๋ำไปเยียะหยังตี้ไหนตี้ไหนก็บ่กล้าบ่เก๋ง เอาเมียว่าปะตกปะเสี้ยง อย่างอี้ก็จะไปมาเป๋นเจื๊อเน่อ ลูกหลานของตุ๊ลุงกู้คนน่ะ เสียเวลา ป้อต๋าเพียอุผิ อันนี้จุเมีย โกหกเมีย อุผินี่ก็อุตริ อู้เก่ง ต๋าเพียอุผิ ตี้ว่าต๋าเพียนั้นบ่ใจ้ต๋าเพียแต๊ เปิ้นเอากำตี้มันคล้องจองกั๋น ท้ากิ๋นกับเมีย แล้วก็ต๋าเพียอุผิ สระเอียนะ เอามาเข้ากั๋น ความจริงบ่ใจ้ต๋าเพีย เปิ้นจะเอามาเข้ากับอุผิ อุผิก็อุตริ จุได้จุเอา ว่าได้ว่าเอา สะปะสะปืน จุลูกจุเมีย ต๋าเพียอุผิอุตริ บ่ฮู้ก็อวดฮู้ บ่หลวกก็อวดหลวก หลวกเหลือเมียละเยียะบ่ถูกต้อง เมียดีนี่มีลายนึ่ง มันเยียะหยังก็บ่เป๋น มันก็ว่ามันเป๋นนั่นน่ะ ต๋าเปียอุผิ อุผิใส่เมียยังบ่ปอ อุผิใส่คนอื่นแถม คนใดเป๋นคนเก่ง ป้อขุนเปิ้นจะหื้อเอางูออกน้ำบ่อ งูเห่าตกน้ำบ่อ หื้อใผเอาก็บ่เอาสักคน หื้อบาตี้อุผิน่ะไปเอา มานั่งเหงากกงก เมียมาถาม สูนั่งเหงาหยัง เปิ้นจะจ๋ำข้าไปเอางูเห่าในน้ำบ่อนะ เยียะใดนี่ เมียก็ว่า ไปยากหยัง ข้าจะทำหื้อ เอามีดหื้อมันเถี่ยนซุกฝัก ฝักมีดนี่เปิ้นเอาเหน็บแอวนี่ เปิ้นเอานับเหน็บปังๆ แล้วเนาะ เอาเหน็บแล้วซุกไปตางขวา แล้วก็ซุกไปตางซ้าย มือตึ๊ดตางขวาออกง่าย ถ้าจ้างเบื้องซ้ายก็เอาซุกไปตางขวา มือตึ๊ดซ้ายง่าย เมียมันเอามัดหื้อ เอาตังซื่ออะ หดไปเผียป๊นปู้นน่ะ กึ๊ดยากจะลงน้ำบ่อ ไปเอางูอะ จ๋ำเป๋นต้องไปลูก ป้อขุนเปิ้นจ๋ำ บ่ากองยอบนั่ง ฝักมีดตั้งขี้ดินน่ะ เอาหัววำลงน้ำบ่อ เฮ้ย ลงน้ำบ่อวิววิววิว ไปเอาคองูได้ทันทีอะ ก๋ำคองูสองเบื้อง เอาถู่ปากน้ำบ่อ ปากงูจ๋นปะเถอะ ปะเถอะ ปะตกปะเสี้ยง อันเนี้ยจ๋ำไว้เลย ตั๋วเนี้ยบ่จ้างแล้วก็ไปอวดหื้อเปิ้น อุผิ อุตริ พอดีบุญของมันดีอะ จ๋มลงน้ำบ่อปู้น เปียคองูได้ เอาถู่กับน้ำบ่อ ถู่ข้างน้ำบ่อ ปากงูจ๋นปะเถอะ ปะเถอะ ปะหิ้น ได้งูออกน้ำบ่อมา เป๋นตี้ใค่หัว อันเนี้ย เยียะบ่จ้างแล้วก็ไปอุผิถลิ แต่งเอา ป้อจาย ป้อจ๊า ถ้ากิ๋นกับเมียถลีอุผิ ได้สาม ได้สี่ผัวแล้วเน่อ ได้สี่ป้อจายแล้วเน่อ แล้วก็ข้อตี้ห้า ถลีแอ่วกาด จายนี่นะ ถลีแอ่วกาด แอ่วเยียะหยังไปแอ่วกาด ส่วนมากแม่ญิงลูกเปิ้นไปแอ่วกาด มีเมียแล้ว หื้อผัวไปจ่ายกาด ปกตินี่เปิ้นหื้อแม่ญิงไปจ่ายกาด เพราะแม่ญิงปากย้อย ผักเปิ้นห้องปลูกฮิมต๋ายฮิมยังไปต่อของเปิ้นอยู่ เปิ้นขายมัด 10 มัด 10 สองมัด 20 ไปต่อเปิ้นสามมัด 20 เนาะ อี้อยู่ ป้อจายมันอู้บ่ยาก มัด 10 ก็เอามัด 10 นะ ตี้จะได้สามมัด 10 อย่างแม่ญิงไปต่อ ป้อจายต่อบ่จ้างก็ได้สองมัดนั่นน่ะ มันเสี้ยงไปตางไปจัดนัก เปิ้นหื้อแม่ญิงไปจ่ายกาด มันย้อยดี ซื้อกิโลขอเปื้อสักหน้อยเต๊อะ เนี่ย เปิ้นเปื้อได้ ป้อจายนี่มันบ่จ้างต่อของเปิ้น แล้วก็เสี้ยงแค่ตางนัก หรือแม่ญิง ถลีแอ่วกาด เตื้อก็บ่ซื้อหยังสักอย่าง ไปสุมจุมนุมกั๋น สั่งลาบมากิ๋น สั่งเหล้ามากิ๋น มาเจ๊า จดลาบจดเหล้าเมาละ อ่องแออ่องแอละ เถิงวัน มันย่าม เตื้อก็ 2 วัน 3 วันนัดกั๋นไปเตื้อ เตื้อก็ไปเถิงวัน มันย่าม เสี้ยงสตางค์นึ่ง เสี้ยงสตางค์สอง กิ๋นลาบกิ๋นเหล้า กิ๋นแก๋งอ่อมแล้วไปละ ไปเยียะเวียกเยียะก๋าน ได้ดีพ่อง บ่ดีพ่อง เพราะเมา บ่เต๋มตี้ บ่เต๋มตาง ต้านผู้ฟังตังหลาย ตุ๊ลุงได้นำเอากำหมู่นี้มาเสนอ มันตึงมี 10 ข้อก่อน วันนี้บ่ตานสักกำ นึ่ง ป้อจาย สอง ป้อจ๊า จดไว้เน่อ สาม ถ้ากิ๋นกับเมีย สี่ ต๋าเพียอุผิ ห้า ถลีแอ่วกาด วันพูก กาวันฮือ กาวันใด กาจะเอาน้ำหยาดก้นๆ น้ำต้นคอปุด สุดขี้เหือดเดือดมันผีนี่แสนเตื้อ มาอธิบายหื้อปี้น้องตังหลายฟังแถม ตี้ว่ามานี้เพราะเฮามีเจตนาดีต่อคนทุกคน บ่ว่าคนนั้นจะเป๋นใผ เป๋นปี้เป๋นน้อง เป๋นลูกเต้าหลานเหลน วงศาคณาญาติ กับนา คนอยู่กับกั๋นนี่บ่ใจ้ธรรมดาธรรมดานะ เปิ้นจะเอาคนมาเยียะก๋านนี่ เปิ้นยังเลือกเอาก่อน บ่ฮ้ายบ่ดีเปิ้นบ่เอาลูก ตาง อบต. เปิ้นประกาศเน่อ ละอ่อน ใผใค่เยียะเวียกเยียะก๋านไปติดต่อ ไปเอาหนังสือมาแล้วเปิ้นจะสอบ เปิ้นจะสอบประวัติ ผ่อว่าใผเยียะก๋านดีเยียะก๋านบ่ดีเหียก่อน ถ้าบ่อั้นเปิ้นบ่เอา หื้อจ๋ำไว้เต๊อะ แม่ญิงตี้จะเอาป้อจายเป๋นผัวน่ะ เพราะว่าตุ๊ลุงอยู่วัดนี้นะ มันเหมือนกับนาไฮ่โฮ่ง นาไฮ่โฮ่งในป่ามันไปค่อนปู้นหมดลง ต๋ามบนดอนบนเดินเปิ้นเกี่ยวข้าวดอ เหียแก่เกี่ยวข้าว เอาไปย่ำหื้อก่อน แล้วก็ป่ามันก็ไหลลงไหลลงไปค่อนนาไฮ่โฮ่งปู้น กำว่านาไฮ่โฮ่งนี่ก็คือนาตี้มันต่ำเหลือเปิ้น ป่าไปค่อน ปูไปค่อนหั้นหมด ตี้ว่ามานี้คือหมายความว่า กำดีก็จ้าง กำฮ้ายก็จ้าง กำจะใดก็จ้าง มันมาค่อนอยู่วัดหั้น เพราะว่าตี้วัดนี่มันเก็บกำอยู่ มันบ่ไปอู้ใผ บ่ไปเล่าใผ แม่ญิงก็มาอู้ ป้อจายก็มาอู้ มันไว้ใจ๋ เพราะฉะนั้นบางคนจะสงสัยว่าตุ๊ลุงไปฮู้ได้อย่างใด อยู่วัดหั้นตั้งแต่อายุ 13 14 มาแล้ว ตะฮอดบ่าเดี่ยว 70 ป๋ายละ ไปฮู้กำอี้ได้อย่างใด ก็มันนาไฮ่โฮ่งนั่นเนาะ บ่ทักกั๋วน่ะ ว่าสิทธิ์ว่ากายว่าหยังบ่ดีบ่ดักใส่ตุ๊เจ้าน่ะ บ่ทักกั๋วน่ะ ฮู้หมดแต่ว่าปากบ่ดาย ใผมีนิสัยอย่างใดอย่างใด บ่ว่าป้อจายแม่ญิง เอาครัวมาขาย เอามาเสนอขาย มีหลายคนว่า เอ้า อยู่บ่ดายบ่ดาย ไปซื้อรถเก่ามา เอามาซ่อมซ่อมซ่อม เอามาขายหื้อตุ๊เจ้า ม่วนปุโธ่ เฮ้ ได้เงินสดแถมต่างหาก เพราะตุ๊เจ้ามันบ่ฮู้เรื่องรถ อันนี้มันเป๋นความจริงอะ แต่เรื่องอย่างอื่นนี่ปอจะฮู้ ยิ่งอยู่เมินเข้าเมินเข้าก็ฮู้ ฮู้คนใดมีนิสัยจะใด จ่มแต๊กา จ่มอวดกา ฮู้ เพราะเป๋นนาไฮ่โฮ่ง วันพูกจะนำมาเสนอแถมเน่อ ป้อออกแม่ออก แม่ออกนี่แน่นใจ๋แล้วบ่ ตี้ว่า ว่าหื้อกับแม่ญิง ป้อจายยังว่าพ่อง มันมีตึงแม่ญิงตึงป้อจาย ตึงตุ๊เจ้าตวยมี ตึงป้อก๊ามี แม่ก๊ามี หัวหน้าคนมี ลูกน้องมี มีตึงผัวตึงเมีย ตึงลูกตึงป้อตึงแม่ ป้ออุ๊ยแม่อุ๊ย ป้อเมียแม่เมีย มีกำหมดอะ มีกู้อย่าง ในวัดในวานี่จ๋ำเป๋นศึกษาเล่าเรียน พอฮู้เข้าฮู้เข้านักเข้านักเข้าก็เลยอยู่วัดเต้าๆ นี่ คือ ขี้คร้านไปยุ่งตังนอกตังป้าน เมื่อฮู้มาแล้ว เอาละไว้ก็เสียสาระเสียประโยชน์ ก็เลยเอามาเผยแพร่หื้อปี้น้องตังหลายได้ฟัง ป้อจายคนใดได้เมียตี้เฮาว่าตะวานั้น หื้อจัดกับอะ หื้อเลือกเอา ไปนับได้นับเอา แม่ญิงคนใดได้ผัวตี้ตุ๊ลุงว่านี่ก็หื้อเลือกเอา เปื้อเฮาจะเดินทางหื้อมันบ่คุกคักนี่เต๊อะ เดินทางไปด้วยความเรียบเคียง เฮาขี่รถหนตางขรุขระนี่เฮายังบ่ม่วน เจ็บก้นพ่อง หยังพ่อง รถกระแทกพ่อง ก๋านเอาผัวเอาเมียอยู่กับกั๋นเหมือนกับเดินทางเนี่ย ถ้าป้อจายคนใดไปปะใส่เมียชอบทะเลาะวิวาท ชอบพูดจาหยาบหยาม เห็นแก่ได้จ๋นออกหน้า ชอบกิ๋นจุกกิ๋นจิก ชอบกิ๋นอ่อนผัว ชอบอยู่บ้านคนอื่น อันนี้ก็นักแก่ ป้อจายคนใดได้อย่างอี้ และแม่ญิงคนใดเป๋นอย่างอี้ก็หื้อปรับปรุงแก้ไขกั๋น ป้อจายคนใดถ้าเป๋นป้อจ๊าบ ป้อถ้ากิ๋นกับเมียต๋าเพียอุพิทะลิเอวกาศนี่ก็หื้อแก้ตั๋วเหีย แล้วเฮาจะได้เดินทางตวยกั๋นได้สะดวกสบาย ม่วนอกม่วนใจ๋ ขอขอบคุณกับปี้น้องวงศาคณาญาติกู้คนเน่อ ตี้ฟังตวยตุ๊ลุงกู้วันกู้วัน แล้วก็บางคนก็ฮับสารภาพว่า โอ้ ผมดีขึ้นมาจัดนัก ได้ยินตุ๊ลุงเอาธรรมะมาประกาศ มาสั่งมาสอน เพื่อจะได้ปรับปรุงแก้ไขตั๋วเอง อันเนี้ยเปิ้นว่าระบบ ฉบับฮากหญ้า ระบบฮากหญ้าขึ้นไปหาต้นมัน ต้องแก้ไขตี้ปื๊นมันก่อน คนใดได้ฟังแล้วนำไปปฏิบัติก็ยินดีตวย เพราะครอบครัวจะได้มีความสุขบานหวั่นใจ๋ และอยู่เจริญรุ่งเรือง ร้องก๋องเข้าในงานใก้จะจบวันนี้แล้ว เถิงวันตี้ 26 แล้วเน่อ แล้วก็ตี้อื่นตี้ไก๋แถม ใผใค่เอาลูกเอาเต้าบวชก็ได้เน่อ ตี้วัดดอนแก้ว หื้อไปถามเปิ้น บวชวันใด อบรมวันใด เปิ้นฮับบวชแล้ว เปิ้นจะเอาเผียว 100 ป๋ายปู้นก่อน โดยเฉพาะอย่างยิ่งในต๋ำบลดอนแก้วเนี่ย ตี้ว่าละอ่อนบ่ดี ละอ่อนบ่ดีเนี่ย จุส่วยเขาหื้อไปบวช ตุ๊เจ้าจะได้อบรมสั่งสอน ตุ๊เจ้าก็ใค่สอนตึกอะ ป้อแม่บ่เอาไป ตุ๊ลุงตั้งโฮงเฮียนพุทธศาสนาวันอาทิตย์ได้ 30 กว่าปี๋มาแล้ว เปิดกู้ปี๋ กู้ปี๋ กู้ปี๋อะ ป้อแม่บ่ส่งลูกเข้าเฮียน บ่สนับสนุน เตื้อก็เอามาเฮียน ใค่มาก็มา บ่ใค่มาก็มา ป้อแม่บ่ได้จ้วยได้เหลือ อันเนี้ยไปว่าจะใด ละอ่อนบ่เข้าวัดเข้าวา มันเป๋นต้าใผ กึ๊ดใจ๋ผ่อเต๊อะ ตุ๊ลุงมีตุ๊เจ้าจบปริญญาหกเจ็ดต๋นก่อน ในวัดนี่พร้อมตลอดเวลาตี้จะสอนศีลกรรมธรรมกรรมฐานหื้อละอ่อน แต่มันคนบ่สนับสนุน เมินเข้าเมินเข้า ก็เลยหุยหายตุ๊ต๋ายไปเหียก็มี ละอ่อนมันบ่มา บ่าเดี่ยวนี้ใผจะถามมาหยังตุ๊ลุงก็ถามเน่อ ตุ๊ลุงจะตอบว่าป้อจาย 10 อย่าง จะถามว่าป้อจาย 10 อย่าง ตี้ว่ามานี้ใผจ๋ำได้พ่อง ลองตอบตุ๊ลุงมาลอ ใผตอบได้พ่อง ลองตอบตุ๊ลุงมาลอ 121058 ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊เจ้า เออ มาแล้ว ส่งมาหาตุ๊สามสี่วันละ เออ อันเป๋นหยังอะ มันบ่สบาย เจ้า เออ สบายเนาะ ปันห่อมปันหายเน่อ ถ้าเมื่อคืน เมื่อคืนมันดีนะเจ้า ฮะ เมื่อแลงมันก็ดี แล้วเมื่อเจ๊ามาอากาศเย็น เออ เมื่อเจ๊ามาอากาศเย็นลูก เจ้า ตอบตุ๊ลุงเหรอ จ๋ำได้ห้าข้อตี้ตุ๊ลุงอธิบายเมื่อกี้ เออ นึ่ง ป้อจาย สอง ป้อจ๋า สาม ถ้ากิ๋นกับเบียร์ สี่ ต๋าเพี้ย อุ๊บเพี้ย แต่ข้อเนี่ยน้องใค่หัวตะเกีย เออ ตี้ไปจับงูตี้ในบ่อ ก่ำลังกิ๋นยาอยู่ เออ อู้ อันนี้ปัจจุบัน ยาชดออกปากเลยก่ะ เมียมันหลอกอะ มาเอาปักมีดตั้งน่ะ ลองยอบนั่งปักมีดตั้ง ตั้งขี้ดินวำลงน้ำบ่อปู้นน่ะ เปียคองูได้อยู่ เออ เปียคองูถู่กับปากน้ำบ่อ ปากเตอะปากเถือกก็ เจ้า เออ เมียมันเป๋นใจ๋ เจ้า แล้วก็หยังแถม ทะลิหยัง ทะลิแก้วกล้า เออ ได้ห้าข้อเนาะ ได้ห้าข้อ กำห้าข้ออยู่นะ เจ้า น้ำหยาดค้อนก้น น้ำต้นคอปุด สุดขี้เหือด เดือดเมืองผี หนีแสนเตื้อ อันเนี้ยนี่ เออ วันพูกเนอะ วันพูกได้ฟังต่อเนาะ เจ้า ม่วนดีเหมือนกั๋น ม่วนดีเหมือนกั๋น เจ้า โชคดีเนอะ เจ้า ขอบ เจ้า เออ แล้วใผแถมห้าข้อตังป๋าย ใผได้อ้อ ใผได้ตอบตุ๊ลุงมาเน่อ 121058 เอ้า เก่งเน่อ ฮัลโหล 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 เออ อันนี้บ่ได้ตอบปัญหานะเจ้า เออ บ่ได้ตอบ อู้ตวยตุ๊ลุงบ่ได้ ถามว่า ถาม เปิ้นอัน ตี้ว่าฮักขันธ์เจ้านะ เปิ้นเป๋นตี้ไหนเจ้า ฮะ คนเปิ้นทักมาว่า ของฮักขันธ์เจ้า อ๋อ องค์อะหยังมาคุ้มครองไปฮับขันธ์ตุ๊เจ้าเหีย เจ้า แน่ใจ๋เจ้า เออ เอาขันข้าวตอก ดอกไม้ ธูปกับเตียน ไปขอศีลห้า ศีลแปด เอาจะถือศีลห้าก็ได้ ศีลแปดก็ได้ ไปขอขันกับตุ๊เจ้าอี้นะ เจ้า เจ้าตี้บ่ใจ้พระประธานกะเจ้า โอ้ ตุ๊เจ้าแต๊ๆ นี่ก่ะ ตุ๊เจ้าเนี่ย เอาแก่ๆ หน่อย เอาขันข้าวตอกดอกไม้ ไปขอศีล และฮักษาศีลจ๋นแน่นแฟ้นเน่อ แม้แต่มดแต่แมงก็บ่ฆ่า ของของเปิ้นนี่บ่ใจ้ของตั๋วก็บ่หื้อลัก บ่เล่นจู๊ใผ บ่จุบ่ล่ายใผ เปิ้นว่าอย่างอี้นะน้อง ฮัลโหล เจ้า ได้ยินก่อ เจ้า เปิ้นว่าถ้าเปิ้นว่ามาเข้าเฮาแล้ว เฮาบ่มีศีลมีธรรมมันบ่ศักดิ์สิทธิ์ หื้อถือศีลหื้อแน่นแฟ้น มันศักดิ์สิทธิ์ ถ้าอย่างอั้นแล้วก็ยาคนก็ได้ หยังคนก็ได้ ต๋ามตี้ตุ๊ลุงเกยเฮียนมานะ เจ้า ตี้ฮู้มานะ เจ้า บางคนนะบ่ฮักษาเนื้อฮักษาตั๋ว เนี่ย แล้วก็พระเจ้า เจ้าก็บ่คุ้มครอง เจ้าก็บ่ปกปักฮักษา บ่ฮักษาเนื้อฮักษาตั๋ว หมายความว่าบ่ถือศีลห้า คือถือศีลห้าหื้อมันเคร่ง จะถือศีลแปดก็ต้องเคร่ง ศีลแปดนี่ก็มีบ่กิ๋นข้าวตะวันบ่าย แม้แต่หัวมันลูกไม้ก็บ่กิ๋น เนี่ย บ่ทาแป้ง บ่ทาหน้าทาต๋า บ่ฟังเพลง บ่ฟังวิทยุ อันนี้เคร่งไปหน่อย เคร่งไปค่ะ เออ เคร่งไป เอาก็ศีลห้าก็พอละ อันนี้เอาขัน กำขัน กำขันนะ เอา เออ เข้าใจ๋แล้วเนาะ เข้าใจ๋เจ้า แล้ว ศีลห้าเจ้า ตี้ไหนอะ อยู่ตี้บ้านเจ้า ว่าบ้านไหน อ๋อ บ้านแม่ริมนะเจ้า เออ แม่ริมเนี่ยกะ เจ้า เจ้า เข้าใจ๋แล้วเนาะ เข้าใจ๋แล้วเจ้า เต็มใจ๋ก็ เจ้า เออ โชคดี โชคดี เออ ยังจุอยู่นะ อยู่แม่ริมนี่ เนี่ย มันจะฮักษาบ่ได้กับเอี้ย เอาเน่อ ใผจะตอบถาม ถามหยังถามมาเน่อ 121058 ถ้าใผบ่ถาม ตุ๊ลุงจะถาม ของเหม็นกิ๋นได้ ของหาง่ายกิ๋นดี ของอย่างนี้คนชอบเถิงจะกิ๋น คนบ่ชอบบ่กิ๋น ฮัลโหล ตุ๊ลุงเจ้า เจ้า ไหว้สาเจ้า เออ ตอบข้อ 6 ข้อ 7 เจ้า อ๋อ ข้อ 6 ข้อ 7 ครับ ข้อ 6 น้ำยาท่อนก้น ข้อ 7 น้ำต้นคอกู๊ด ข้อ 8 นี่อะหยังฮะ สุด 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 สุดอะหยัง ข้อ 8 ข้อ 9 นี่เจ้าบ่ได้อะเจ้า ได้ ได้ เอาจ๋นได้ น้ำต้นคอกู๊ด สุด สุด ขี้ บ่ได้อะเจ้า สุดขี้เหือด อ๋อ สุดขี้เหือด ฮู้จักเหือดก่อ เจ้า เออ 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 เหือดตี้ไต่ต๋ามสะลีตี้นอน เออ นั่นน่ะ อ๋อ สุดขี้เหือด เจ้า นั่นมันบ่ซัก สุดขี้เหือด เออ ข้อ 9 เดือด เออ เดือด เจ้า ตึงบ่ได้อะเจ้า เดือดเหมือนผี เดือดเหมือนผีอะเจ้า แล้วก็หนีแสนเตื้อ เออ เจ้า เออ น่ะ เจ้า มีแฟนเนาะ ตุ๊ลุงเนาะ 10 ข้อนี่บ่ ข้อ 1 นี่หื้อยังแฟนนั่นนะเจ้า เออ ป้อจายนี่นะ ดีคนเดียวก็ดีกับป้อจายน่ะ ข้อ 1 เนี่ยนะเจ้า อ๋อ ถ้าปาข้อ 1 นี่ก็ดีนะเจ้า ป้อจายนี่ดีหมดอะ เจ้า ป้อจานี่บ่ดี แหมเก้าข้อนี่บ่ดีนะเจ้า โอ้ ข้อนี้ผ่อก่อน ถ้าได้ข้อ 1 นี่ยังแฟนได้นะเจ้า เออ น่าก็ผ่อเอาข้อ 1 เนี่ย เจ้า เออ สุภาพบุรุษไอ้เจ้าเนาะ เจ้า ป้อจาย มันจะแม่นบ่ดอกบ่ดายนะเจ้า ป้อจายเต็มตั๋ว ถ้าปะเก้าข้อตังลูกนี่บ่ได้ความนะเจ้า เว้นไก๋ๆ นะเจ้า เออ เจ้า นมัสการขอบคุณตุ๊ลุงเจ้านักเจ้า เจ้า เจ้า โชคดีนะ เจ้า อ้าว หื้อนับไว้เต๊อะ จดไว้เต๊อะ มันบ่มีแล้วนะ มันจะบ่มีใผว่าแล้วนะ แล้วก็มี มันมีอยู่ในหนังสือปุ้น มันบ่มีใผเอามา ฮัลโหล ฮัลโหล เออ นมัสการตุ๊ลุง เออ ปี้น้องคือเปิ้นเป๋นหวัด เปิ้นบ่หายดีกา เออ เปิ้นหายบ่ดีนะ เปิ้นว่าเมื่อวันดิ้ง อ๋อ แล้วเมื่อเจ๊านี่บ่ได้ มันอากาศเย็น อ๋อ เปิ้นก่ำลังฟังอะ อันบอกหื้อเปิ้นไปตานเจ้ากรรมนายเวรวันเกิดอะ เออ อันกา แล้วก็ไปใส่บาตรวันเกิดเปิ้นอะ หยังก็ใส่หมดเลยเนี่ย เออ แล้วเอาของหวานหยังเป๋นน้ำมะพร้าวก็ดี เออ ผลไม้ก็ดี ไปเวียนไว้ตี้ธาตุตั๋วเปิ้นอะ ไปธาตุตั๋วเปิ้น เจ้า มันเปิ้นหยังบ่ฮู้จ้ะ เจ้า เปิ้นหยังบ่ฮู้ โอ้ เจ้า อัน เจ้าไปตานธาตุตั๋วเปิ้นของเจ้า เออ แล้วตานหื้อเจ้ากรรมนายเวร เออ วันเกิดของเฮาอะ เออ เจ้า แล้วมันจะได้ปันหายแผ่เมตต๋า เออ แผ่เมตต๋า เจ้ากรรมนายเวรพ่อง เออ เพราะว่ามันมาเบียดมาเบียนอะเจ้า เอาของหวานเนาะ เจ้า เป๋นน้ำมะพร้าวกับผลไม้ก็ได้ เออ มันมาเบียดมาเบียนอะ ไปไหว้ธาตุตั๋วเปิ้นเนี่ย เจ้า เปิ้นเฮาเกิดมาเปิ้นหรอ เออ แม่นเนาะ อ๋อ เปิ้นบ่ได้กิ๋นได้หยังกับเฮา ได้แต่ไปใส่สตางค์เนี่ย โอ้ ธาตุตี้เขาว่านะกะ เจ้า ไปตี้ไหนก็ได้ก็ใส่บาตร เออ วันเกิด วันเกิด เออ แล้วเฮาก็ไปอัน เออ นี่เปิ้นพ่องเนี่ย จุธาตุไหนๆ เนาะ เจ้า มันมาเบียดมาเบียนนะเจ้า แก้แห้งกิ๋นแกง เจ้า พระธาตุพระสิงห์ พระธาตุ เจ้า พระสุเทพอะเนาะ เจ้า มันเดี๋ยวนี้เสียงเจ้าจะดีกั๋นเนี่ย เป๋นหวัดเหมือนกั๋นอะ เออ ดีขึ้นแล้วก่ะ เออ เจ้า ไปตานวันนั้นแล้วเหรอ วันเพ็ญเพ็งอะ เออ ไปตานแล้วกะ เจ้า ธาตุไหนอะ ฮะ ไปธาตุไหน เอาไปจุธาตุไหน ไปไหว้ธาตุไหน เออ ไปใจ้อันธาตุ อันวัดตี้บาตร ตี้มันมีบาตรนั่นเกิดน้อยๆ อะ เออ อันกะ ตี้วัดประจ๋ำวัดเฮาก็มีอะ เออ ใส่พระประจ๋ำวันก็ได้กะ เจ้า ติดจันทร์อังคารพุธพฤหัสศุกร์เสาร์นะ เจ้า เออ ถ้าเปิ้นวันใดก็ใส่ เออ นอนแล้วก็ก้อยหมดเลยอะ เจ้า เกิดวันใดก็เอาใส่ เจ้า ใส่หมดลึงก็ได้เนาะ เจ้า มันมีแปดกั๋นเนาะ เออ มีแปดวันราหูเนาะ แปดเป๋นพระราหูอะเจ้า เออ แม่น ราหูเนี่ยสำคัญเนี่ย เออ เนี่ยมันมาที 7 วัน 8 วันเนี่ย เออ มันเนี่ยหื้อม่วนเป๋นวันเป๋นวันเนี่ย เออ เนาะ เจ้า ไหว้อันตะเปิ้งแล้วก็วัดศรีจำตองนี่กะเจ้า ฮะ วัดศรีจำตองน่ะ อันหยัง วัดจำตองหลวงเนี่ย อันหยัง อันนั้นพระธาตุวัดหยังบ่ฮู้ เจ้า เปิ้งงัวก่ะ มันตึงมีหั้นหมดเหรอ เออ มีหั้นกู้อย่างอะ เออ บ่าเดี่ยวนี้เปิ้นก่ำลังทำมัน นี้อยู่เจ้า เกิดปี๋ใจ๊ เปิ้งหนู จุกระทบ เจ้า จุธาตุเจ้าจอมตอง เจ้า เกิดปี๋เป้านั้นบอกเจ้าตังสอง งูเขาตอง จุลำปางใต้เนี่ย เจ้า เออ เปิ้นตึงมีลูกข้าวเปิ้นน่ะ เจ้า มีตังใต้ว่าลำปางว่าเจ้า เออ ได้ไปไหว้แล้วตุ๊ลุง เกิดปี๋งัวนี่อยู่ลำปางปุ้น เจ้า ไปไหว้แล้วเจ้า เออ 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 ตุ๊ลุง เจ้า วันนี้น้องสนามบินอย่างดักปิ้ง เอาว่านะ ฮะ ไปทำงานแล้วอะ บอกว่านะ อ๋อ ถ้าอย่างมันตันจะก้ามเจ้าเลยลูก อ๋อ ถ้าน้องสนามบินได้ยินขอโทรมาหาปี้เต๊อะเน่อ เออ อันกะ ปี้จ๋าบ้านหางดงเจ้า เออ หางดงเนาะ เจ้า บ้านป่าหมากเนาะ เจ้า ตี้เปิ้นเอาหนังสือมาหื้อ วันนี้จะได้ไปแจก เออ แต่อันไปรถเหมาจะเปิ้นไปตังเวียงวะ เออ ไปบวชพระบวชเณรน่ะเจ้า เออ ดีอะ เจ้า ดีอะ ดีอะ เจ้า แต่คืนนี้ก็ไปปอดไซมูนน่ะ เออ อันกะ เจ้า บ่ฮู้ว่าตุ๊ลุงมาคืนตะแว ปะกองฮู้แม่เจ้า ตุ๊ลุงบอกว่าแม่เจ้าอะ เออ เออ โอ้ แต่คืนนี้ม่วน อันกะ สองธรรมาสน์ สองธรรมาสน์เหรอ ถามตอบ ถามตอบ เออ ดี ตี้มาออกสถานอากาศ เออ ตุ๊ อันต้านมหาไพศาลน่ะ เออ โอ้ วันนั้นเปิ้นเฮียกของพระคุณของแม่ เฮียกขวัญรอ โอ้ เจ้า ดีละ โอ้ อิ่มอกอิ่มใจ๋ เออ ดี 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 เตื้อแน่ตุ๊ลุง เจ้า นมัสก๋านเจ้า เออ บุญฮักษาเน่อ เจ้า เออ สนามบินเน่อ สนามบินโทรไปหาเปิ้นเน่อ เปิ้นอู้หา ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า ขอบคุณปี้อำพรนัก ๆ เออ ปี้อำพรเนาะ เจ้า อันความจริงน้องมัน อยู่ตานตลอดนะ เออ เจ้ากรรมนายเวรนี่นะ เออ เออ ตานธรรมน้องก็ตานเนาะ เออ เออ สังฆทานน้องก็ทำมาตลอด เออ เออ แล้วก็ครั้งปี๋นี้น้องยังบ่ได้ไปไหว้ตี้วัดพระสิงห์เตื้อเนาะ เออ จุธาตุพระสิงห์กะ เจ้า ไปไหว้เหียกะ ไปครั้ง เปิ้นว่า ไปไหว้ เออ เอาปะเป้าปะลังเนี่ยไปไหว้เหีย เจ้า เออ หมดกรรมหมดเวรเนี่ย มันก็เป๋นเมินนะแก 11 วันวันนี้ โล่ง นั่นค่ะ เปิ้นเป๋นห่วง เจ้า เออ หื้อหมดกรรมหมดเวรเนี่ย เปิ้นว่า เจ้า เสียเนาะ เจ้า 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 ขอบคุณ เออ ไปเหียเน่อ ไปเหีย ไปไหว้พระธาตุพระสิงห์เหีย เอาของหวานผลไม้ไปไหว้เหีย หื้อหมดกรรมหมดเวรเหีย ของเหม็นกิ๋นได้ ฮัลโหล ฮัลโหล สวัสดีครับ เอ้า สวัสดี ตุ๊ลุง เออ สบายดีแล้วเนาะ อ๋อ อ้าว ครับผม อ๋อ สบาย สบายดีแล้ว ครับผม เสียงดีก่อ เสียงตุ๊ลุงดีก่อ ดีแล้วครับ เออ เออ ดีแล้ว แล้วงานแล้วก่อ ก่ำลังหาคนนี้ครับ อ๋อ อันไง ครับ เออ วันนี้วันสุดท้ายก่อ ครับ พุทธาเขาผูกครับ อ๋อ อ๋อ วัดไหน ล็อกหัวเข่าครับ อ๋อ บ่ใจ้วันตี้ 20 ถึงวันตี้ 26 เหรอ บ่ใจ้ก่อ บ่ใจ้ก่อ ครับผม เออ ก่ำลังห่างอยู่ก่อ ครับ วันนี้ วันนี้เริ่มก่อ ครับผม ถึงวันตี้หยังน่ะ ครับ ถึงวันตี้หยัง ถึงวันพูกอะครับ ถึงวันพูก ครับ วันพูกก็ยังอะ ครับ อีเจมีอยู่ มีอะไร อีเจมีอะ เออ อีเจมีกู้คืนอะ โอ้ ดีอะ ม่วนอะเนาะ ครับผม เออ มันเหมือนมีปอยหลวงอะ ครับ มันก็ม่วนหื้อเติงกั๋นเนาะ ครับ เออ ลูกนี้ก็ไปม่วนแต่ปี๋ใหม่ครับ เออ โชคดีเนอะ ครับ โชคดี โชคดีเนอะ สวัสดี ใผตอบได้ตอบมาเนอะ ของเหม็นกินได้ ของหาง่ายกินดี อ้าว สวัสดีเจ้า เออ สวัสดีครับ บ่ได้ตอบเจ้า บ่ได้ตอบ จะถามเจ้า ถามว่าใย จะถามว่าดาบอะหยังไม่มีเจ้า ฮะ ดาบอะหยังไม่มีชอบเจ้า ดาบอะหยังไม่ยิงชอบ เจ้า เออ ไปถามตุ๊อุ๊ยเจ้า ก็ไปถามตุ๊อุ๊ยเนาะ เจ้า ไปถามคนอื่นปู๊น เจ้า เออ น้องเพลงกา เจ้า เออ อ้าว บ่ตอบ แต่จะถามว่าดาบอะหยังแม่ญิงชอบ ใผตอบได้ตอบมาเน่อ ดาบอะหยังแม่ญิงชอบ ของตุ๊ลุงเรียกว่าของเหม็นกิ๋นได้ ของหาง่ายกิ๋นดี ของอย่างนี้คนชอบถึงจะกิ๋น คนบ่ชอบก็บ่กิ๋น อะหยังอ้อ ดาบอะหยังแม่ญิงชอบ ฮัลโหล ขอนมัสการเจ้า เออ น้อง น้องป๊อป ป๊อป น้องป๊อป เจ้า ขอตอบคำถามตุ๊ลุงเจ้า เออ ตอบว่าใบต๋าเสือแม่นก่อเจ้า หน่วยต๋าเสือแม่นก่อเจ้า ของเหม็นกิ๋นได้ ของหาง่ายกิ๋นดี ของอย่างนี้คนชอบถึงจะกิ๋น คนบ่ชอบบ่กิ๋น หน่วยใบต๋าเสือแม่นก่อเจ้า เอ้ยเนาะ เปิ้นตอบแถมอย่างนะ เอ้า โอเค เออ มันใบต๋าเสือก็กิ๋นได้เหมือนกั๋นแต๊ เหม็นก็กิ๋นได้เนาะ เจ้า หาง่ายก็หา เจ้า หาง่ายกิ๋นดี ของอย่างนี้คนชอบกิ๋นได้ คนบ่ชอบกิ๋นบ่ได้ ถูกต้องเน่อ น้องป๊อปเน่อ เจ้า เออ ยินดีเน่อ แล้วก็ ของน้องพิมพ์ลอ ใผตอบได้พ่อง ดาบอะหยังแม่ญิงชอบ ดาบอะหยังแม่ญิงชอบ ใผตอบได้ตอบมาเน่อ ฮัลโหล ไหว้สาเจ้าตุ๊ป้อเจ้า เออ อันขอบคุณปี้อำพรนะเจ้าตี้ถามหา เออ ปี้อำพรตี้ถามหา เออ อันฟังตั้งแต่เจ๊าอะเจ้า แม่ตี 4 ละ โอ้ สนาม แต่ช่วงนี้บ่ใค่ละเริงก็ได้เฮ้ย เออ อันหยัง วันก่อนไปฉีดยา โอ้ ฉีดไปได้เกิ่งเข็ม หมอเปลี่ยนเข็มใหม่ โอ้ ตกอกตกใจ๋เนาะ ตกอกตกใจ๋ โต๊ะใจ๋โมะเลย อันฉีดทีแรกก็บ่ใส่เข็ม มันยาวไปเลยเนาะ เออ ฉีดไปได้เกิ่งเข็ม สั้นละเปลี่ยนเข็ม ปะโถ เจ้าสะดุ้งไหมเฮ้ย เอ้ย เฮ้ย เฮ้ย อัน ก๋านได้ยินนี่ก็ น่ากะ มาแก่ละ ค่อยม่วน เจ็บแผลอยู่อะ อันปัญหาน้องตะกี้มันว่าใด ดาบอีกอะเจ้า ดาบหยัง จะขอเดา แม่ญิงชอบ เดาสักกำในดาบตำรวจบ่ใจ้กะ เพราะว่านะ น้อง เจ้า ถ้าอย่างใด มาดาบตำรวจอีก เจ้า ถ้าอย่างใดก็รบกวนแล้วเจ้า แล้วค่อยว่ากั๋นเนาะ เจ้า กราบนมัสก๋านไหว้สาเจ้า ยินดีกับแม่ปี้อำพรเน่อเนาะ เจ้า เจ้า เปิ้นถามหา เปิ้นยังห่วงหาอยู่เนาะ บ้านป่าหมากป่าปูน่ะ จ้ะ กัลยาณมิตรตี้ดีเนาะ เออ กัลยาณมิตร น่าจะ เออ ยินดี ห่วงหาอยู่ เจ้า เจ้า รักษาเจ้า โชคดี โชคดี เออ น้องพิมพ์ น้องพิมพ์ว่าถูกก็บ่ถูก ฮู้ดาบตำรวจว่ะ แม่ญิงชอบ ฮัลโหล ฮัลโหล สวัสดีเจ้า เออ บ่ใจ้เจ้า บ่ใจ้เจ้าเนาะ เจ้า เอา ถ้าคนอื่นตอบแล้วเนาะ เจ้า รอแถมสักกำเนาะ เจ้า เออ เวลาอย่างเกือบ 7 โมงแล้วฮะ ก็อู้ก่ำลังม่วนแต๊ๆ เนาะ นกกระปูดต๋าแดงน้ำแห้งก็ต๋าย อะหยังอ้อ นกกระปูดต๋าแดงน้ำแห้งก็ต๋าย อะหยังอ้อ ใผได้ตอบมาเน่อ ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ โกมเนี่ยเจ้า เออ โกม เออ ตะเกียง เออ นั่นกะ โกมมันบ้านนอก บ้านนอก อ่ะ บ้านเฮาเปิ้นว่าโกมเหรอ เออ นั่นกะ เนาะ ก็อยู่ก็อุ๊ยแต่ก่อน อุ๊ย บ้านนอก เดี๋ยวมีละ บ้านนอก เออ มีละ เกยหันอยู่ตุ๊ลุง เกยหัน เปิ้นว่าตะเกียง เดี๋ยวต้องถามปัญหาต่ออยู่เนาะ เอามา ถามมา ถามปัญหาต่อว่า ขนาดบ่สบายนะ ขอร่าเริงสักวันนะแฟนเนาะ เออ บ่ต้องเหงา ถามว่า จ๊างเนี่ยบ่อยากไปจังหวัดไหนเจ้า จ๊างไม่อยากไปจังหวัดไหน เจ้า เออ เจ้า เออ ใผตอบก็ได้เหมือนกั๋น เออ ตุ๊ลุงบ่ตอบตวยเนาะ เอ๊ะ ฮู้สึกว่าอันป่าม่วงหายไปไหน อ่ะกะ เอาป่าม่วงอ่ะ เจ้า เออ มันบ่ตันเปิ้น มันจ๋า ใผแซ่บใผสอยเลยเนาะ เออ บ่ได้ยินเสียงสักเปิ้นแล้วเนี่ย มันจ๋า บ่ตันเปิ้น เจ้า โชคดีเนอะ จ๊าง จ๊าง ฮัลโหล สวัสดีครับ เออ น้องอาม ครับ เออ ขอตอบปัญหาพี่พิสมัยครับ เออ เพราะว่าจ๊างบ่อยากไปจังหวัดพังงาครับ กั๋วงาหักเนาะ ครับ งาพังเนาะ ครับ เอ้ย น้องอามนี่ยังเก่งอยู่ รักไปจั้นเมินเนอะ ฟังตุ๊ลุงตึงวันครับ ครับ ยินดีนะครับ ครับ กราบนมัสการ จ๊างกั๋วจังหวัดไหน กั๋วจังหวัดพังงา โอ้ เข้าท่าเว้ย เข้าท่าแต๊ๆ งามันจะพัง แต่ในดาบเนี่ย ดาบอะหยังแม่ญิงชอบ ดาบตำรวจยังบ่ถูกเตื้อ ฮัลโหล น้องอามนี่เก่งสุดเลยนะ เออ บ่ได้ยินเสียงน้องอามสักเมินเลย แต่เมินเสียงหล่อเนอะตุ๊ลุงเนี่ย เสียงหล่อ น้องอามเนี่ย สุดหล่อ เสียงสดใสดี ครับ อุ้ย ปุกลุก ปุกลุกว่ะ เออ เก่ง เจ้า สานเปียก สานซ้าก็ได้ โอ้โห เก่งเนาะ เป๋นน้องตี้มีความสามารถ โอ้ สามารถเก่งๆ แต๊ๆ เจ้า ได้รางวัลไปลูก วันเด็กอะ เจ้า เจ้า ขอบคุณนักๆ ดาบอะหยังตี้แม่ญิงชอบ นกกระปูดต๋าแดงน้ำแห้งก็ต๋าย คือตะเกียง ฮัลโหล ไหว้สาเจ้า อ๋อ มาแล้วป้อหนาน เออ เออ ตะวากับคืนวันตี้มาเปิงใจ๋ นั่น เออ เกี่ยวกับอันก๋านตานก๋านเข้านอกวัดนอกวา เออ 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 เขาก็ถามเกี่ยวกับ โอ้ เลย เออ เออ อธิบายไป วันนี้กำขันแถมละ กำขันแถมละ เออ หมู่นี้มันจั้งมา มันบ่ใจ้แต๊นะ มันมาจุมาหลอกกั๋นบ่าดายอะ เออ เออ ขันข้าวขันน้ำนี่ไปตานอย่างนอกวัดปู้น เออ เป๋นก๋านตุ๊เจ้าเตียวไปเตียวมา มันในวัดอันนึ่งจั๊กดีหมดอะ อยู่เมืองอเมริกาปู้นกั๋นนึ่งจึงจะได้ฮับ เออ มันบ่ต้องกั๋วว่าจะบ่ได้ฮับ มันนอกต๋ำรานะ มันนอกต๋ำรา เออ นอกต๋ำรา เฮาจะเอาอย่างใดกับป้อน้อย ป้อหนานพ่อง เออ ไปดังกั๋น ลุงว่า เออ ตุ๊เจ้าเฮาก็ได้นะ ก็จ้วยกั๋น เออ จ้วยกั๋น เออ น่าจะอธิบายหื้อเขาฟัง เรื่องเนี่ย วัดเจียงยืน ตั้งแต่เขาว่าจูนประตู๋วัดปู้น อันนิมนต์ตุ๊เจ้า ผมไปหันใผบอก โอ้ บ่ใจ้ละ บอกเอามานี่ น้องมานี่ เปิ้นว่าอันนั้น เออ ว่าใผเป๋นเปิ้นนะ ใผฮ้องมากั๋น เออ ฮ้องมาอู้มาถามก็ มันเอาตี้ไหน เอาต๋ำราตี้ไหนนั่น เอาปักกระตือนอันใดมาว่า มันบ่มี อย่างวันนี้ก็ อย่างฮะ จะไปฮับขัน กำขัน เออ ก็เป๋นใจ้อย่างใด ต้องฮับศีลห้าศีลแปดอย่างตุ๊ลุงว่านั่นน่ะ โอ้ เอาแก่แก่ โต จัดดีอะ มันเข้าตางเอาพอดีอะ น่ะ โอ้ ถือศีลเคร่งๆ เลยอะ นั่นน่ะ ก็ถือศีลเคร่งคนก็ได้คนดีไปคนนะมันก็ เออ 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 โอ้ โอ้ มันจะเหนือไปไหนนั่นน่ะ ว่าอย่างเงี้ยถูกแล้ว พระเจ้า ไปฮับศีลเนี่ย ไอ้น้อง ฮับขัน ฮับศีลเนี่ย ฮับศีลนั่นน่ะ ฮับศีลนั่นน่ะ บ่ได้ก็เอาศีลห้า คือมันขั้นเคร่งนั่นน่ะ เออ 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 ลองปฏิบัติดูนะ จบดีอะ มันเข้าตางแล้วโลก เจ้า เออ เออ ก็มีหลายคนน่ะ โห เอาจ๋นเพราะว่า โห ปาไปดูตี้บ้าน เป๋นว่าไปตบไปแต่งบ้าน หันหน้าไปตางไหนตางใดบ่ดี ตางนั้นบ่ดี ว่าไป แล้วก็ตั๋วเปิดญาตินั่นแหละ ก็ยังบ่ฟังเตื้อ เออ เออ ยังเป๋นนั่นเป๋นนี่ โดนหลังมากับเสียจริตไปละ มันไปเซาะหา นะ ไปเซาะหา มันแกว่งตี๋นหาหนาม ครับ ครับ เปิ้นว่า ปึ๊ด ปึ๊ดขอนหาตะเข็บ ปึ๊ดขอนหาตะเข็บ เออ เปิ้นอยู่ปื๊ดมันตึงมีญาติอย่างไผ เดี๋ยวน้องไปปื๊ดมันตึงมีไล่ครบ เออ เออ โอเค เซาะดูหมอดูหมอ เซาะหาเรื่องเนาะ เจ้า อยู่ดีๆ น่าจะ เจ้า อยู่ดีมันจึงดีนะ เปิ้นเรียกว่าอยู่ดีมีสุขเนี่ย ครับ ถ้าอยู่บ่ดีมันก็บ่มีสุขอะ โอ้ ก็ไปเซาะหาเรื่องโลก เออ เซาะหาเรื่อง แต่อย่างตุ๊ลุงว่านะ อยู่กับกั๋นนั่นน่ะ ผัวกับเมียนั่นน่ะ เออ เข้าบ้านมาแล้วก็ โอ้ มันจะด่าผัวนะ ด่าไก่ด่าหมาปุ้น เออ ด่าหมา เออ แต่มันกระทบอะ เออ เออ ต๋อนนี้ก็มีเรื่องละ ไก่วอกหมู่นี่เนาะ หางเรื่องกับเหล้าไอ้เนาะ ถ้ามันส่องแสงแสงมาว่า โอ้ ตั๋วปิ๊กมา มาเซาะกิ๋นข้าวกิ๋นน้ำไอ้เนาะ โอ้ ม่วนไม่ต๋าย เออ อาบน้ำเนี่ย ไปกิ๋นข้าว กิ๋นข้าวไอ้น่ะ โอ้ มันเป๋นแต่กิ๋น น่ะ แม่นน่ะ เปิ้นแห่โคตางเข้าวัดตางนี้ฮับเนาะ เจ้า แห่ก๋องไปฮับ เออ เออ มันม่วนเลยเนาะ เออ เอาขันเข้าไปเกณฑ์ตุ๊เจ้าเข้าวัดมา มันม่วนไม่ต๋ายนะ เจ้า อันนี้ของด่าไก่ลวดเสียโคนเว้ย มันไม่จะได้อยู่เลย ปากมีห้าปากก็บึนตึงห้าปากนั่นแหละ เนาะ ปุ้นน่ะเนาะ ไก่กิ๋นเหล้าปะ เออ ไก่กิ๋นเหล้า ต้อนรับมันดีกะ โอ้ ป้อมันมาแล้ว เมากะ ไอ้เนาะ เออ ไป ไป ถอดผ้าถอดครัวมันเนี่ย เอาน้ำมาเช็ด โอ้ หน้าเช็ดต๋ามันเนี่ย มันจะอยู่บ้านได้เป็น 3-4 วันปุ้น น่ะ โอ้ อย่างเอาอย่างใด เอาน้ำอุ่นน้ำเย็นเช็ดหน้าเช็ดต๋ามันเนี่ย ไปนอนไปป้อมันเนี่ย เจ้า เนาะ ยกขันโตกมาสู่มันเนี่ย เออ มันจะเป๋นใจ๋มันก็เปิด จะได้บ่ฮู้ เออ ก็เปิ้นตึงเยียะหื้อป้อโล เจ้า โคตานเข้าวัดเปิ้นตึงไปฮับ นั่นน่ะ โคตานน่ะ เออ โอ้ นี่มัน มันบ่จ้างว่า มันบ่จ้างอู้ เออ มันจ้างอู้นะ มันมีใผสอนนะ มันไปเอากำตี้ไหนบ่ฮู้ เออ อันตี้เปิ้นมาแนะนำไปตางตี้บ่ดีบ่ใจ้มาแม่นบ่ เออ แม่นน่ะ ไปตางนั้นเนี่ย ตางบ่ดีบ่ดัก ก็อย่างตุ๊ลุงเนี่ย เปิดโฮงเฮียนไว้หื้อแล้วเนี่ย เออ จริงๆ มันนั่นละอ่อนเขาก็ใค่มา ถ้าป้อแม่สนับสนุนเนี่ยเนาะ เออ เอาไปส่ง เอาสตางค์เนี่ย 5 บาท 10 บาท แต่มันเถอะ มันจะได้หยัง บ่ได้หยัง ขอหื้อมันอยู่กับตุ๊เจ้ามันเถอะ โอ้ ตัง เออ มัน ตังวัดซื้อขนมไว้หื้อเด้อ พ่อหนานเด้อ ซื้อน้ำแข็งไว้หื้อ ซื้อน้ำแดงน้ำขาวไว้ เขียวไว้หื้อนะ ครับ โอ้ เลี้ยงจัดดี เออ หื้อเขาได้กิ๋นได้ว่าจัดดี ซื้อขนมไว้หื้อ มา ก็มันไปมาอย่างไหนเล่า ต๋อนมันลูนมา ต๋อนนั้นจะใค่ได้หยัง ตังวัดใจ๊ลูกไป มันไปหยัง มันไปแล้ว ไปละ เออ ผัว ก็อย่างหมู่เฮานี่หันโต้ษตั้งแต่น้อยๆ หาบข้าวหาบของไปส่งแม่อุ๊ย ตั้งแต่นั้นมันก็เลยติดต๋ามตวยเปิ้น มันก็ตึงแขกไปอยู่วัดวา เก่งขยมเปิ้นทุก 9 ขวบ 10 ขวบ ติ้วปิ่นโตยังแก่พุ้น แล้วล่าบ่ล่าไปปลุกระดมกั๋นน่ะ คนใดโดนตุ๊ลุงด่าซวยนะบ่าเอี้ย เลยมาวัดมาวาละ อ๋อ กั๋วตุ๊ลุงด่า คือคล้ายๆ กับว่าตุ๊ลุงบ่ล่ำด่าใผเนาะ คนใดโดนด่าคนนั้นซวย อ๋อ ก็เลยปลุกระดมกั๋นน่ะ บ่ใค่มาวัดมาวากั๋น ละอ่อนคนหนุ่มคนก๋ำ โอ้ สมัยป้ออุ๊ยแต่ก่อนน่ะ เปิ้นบอกว่าต้านตุ๊เจ้าด่าเนี่ย เปิ้นว่าเป๋นมงคล เป๋นมงคลก่ะ เป๋นมงคล เปิ้นตี้จริงเปิ้นบ่ใจ้ด่าใผ อันนั้น เปิ้นคือกำด่าน่ะ คือกำสอนนั่น กำสอนนั่นเนาะ โอ้ มันเข้าใจ๋ผิดเข้าไป เออ เอา ก็ก้อยเอาไปลูก เออ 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 เอาได้เต้าใดก็เอาเต้านั้น เออ เออ เต้าบ่ได้ก็แล้วไป เออ เอาหื้อแล้วลูก เออ แป๋งหนตางหื้อ แต่มันยังกวาดหื้อจ๋นบ่มีเสี้ยนมีหนาม โอ้ ปูตี้นอนหื้อแถมซ้ำ โอ้ ปูตี้นอน เออ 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 โอ้ จะเอาอย่างใด เออ ครับ ก็ 2 วัน 3 วันแล้วบ่ได้โทรหาติ๊บ เออ ตั้งแต่กำลัง เป๋นรายก๋านเนาะ ใส่บาตรเจ้าเขาอยู่ ก็ เออ บางอย่างก็ตึงปัดไปหาป้อหนานมาเน่อ เจ้า เจ้า เออ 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 ป้อหนาน เนี่ยละ วันนั้นเขาก็โทรมาละ เดี๋ยว เออ คุณเจ้าต้องส่งหนังสือบอก โอ้ เออ บ่ต้องไปกั๋วเสี้ยงเฮือนเสี้ยงเตยนั่นหรอก ถ้าว่ามันป้อหนานมีเวลานี่ไปเยียะ เออ บ่ได้ เออ เออ ป้อหนาน เออ ต้องลง ไปเยียะหื้อเปิ้นเต๊อะ โอ้ มันจะเป๋นหยัง เอาบุญเอากุศล เออ เอาบุญกุศลกั๋น เอาสบายใจ๋เนาะ เจ้า แล้วจี้ปี๋ใหม่เขาก็มาดำหัว เอากะสตางค์ได้ก็บ่ดี โอ้ อันเดียวก็เตี้ยง มากำเดียวนึ่งก็หมดอะ ได้บุญได้กุศลได้น้ำใจ๋นี่หมดสักเตื้อ ได้น้ำใจ๋หมดสักเตื้อ เจ้า เจ้า เออ เจ้าก็มาหาเน่อ เออ บุญรักษาเน่อ ป้อหนานเน่อ เจ้า ไหว้สา เออ เจ้า หวัดดี เออ สวัสดีเน่อ ป้อออกแม่ออกปี้น้องตังหลาย 7 โมงป๋ายละ ตุ๊ลุงจะไปขึ้นเฮือนใหม่อยู่นี่ ขอหื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน ฮิมาก้าขึ้น มีโชคมีลาภกู้คนเน่อ ยกมือไหว้เน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ วัดเจ็ดยอดพระอารามหลวง ขอเชิญร่วมบุญใหญ่ครั้งประวัติศาสตร์ กับการบูรณะโบราณสถานที่มีอายุเก่าแก่กว่า 500 ปี เป็นวัดที่พระเจ้าติโลกราช กษัตริย์ล้านนาแห่งราชวงศ์มังรายทรงสร้างขึ้น และยังเป็นสถานที่สำคัญในการทำสังคายนาพระไตรปิฎกครั้งที่ 8 ของโลก ซึ่งการบูรณะในครั้งนี้ วัดเจ็ดยอดพระอารามหลวง ร่วมกับสำนักศิลปากรที่ 7 เชียงใหม่ กรมศิลปากร ได้จัดให้มีการบูรณะโบราณสถานทั่วบริเวณวัดกว่า 9 จุด 12 รายการ จึงขอเชิญชวนพุทธศาสนิกชนผู้มีจิตศรัทธาทุกท่าน มาร่วมบุญใหญ่ครั้งประวัติศาสตร์ ซึ่งโอกาสบุญในครั้งนี้ 500 ปี จะมีเพียงครั้งเดียว โดยสามารถร่วมบุญได้ที่บัญชีวัดเจ็ดยอดพระอารามหลวง เพื่อการบูรณะโบราณสถาน เลขที่บัญชี 839 222 759 ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์